오늘은 파이어볼러가 아닌 모닥불러라는 별명을 가진 남자 유희관에 관한 5가지 사실을 알려드리겠습니다. 울라프를 닮은 얼굴로 화제가 되었던 남자, 맥심 화보 모델이 되어 많은 남성들에게 눈물을 흘리게 했던 남자, KBO 얼짱 3대장 중 한 명이었던 남자, 그는 바로 유희관입니다. 유희관 선수는 선수 시절 최고 구속이 136km 정도이며 73km가 찍히는 초저속 커브를 던져 주목을 받았습니다. 그런 유희관 선수가 현대 야구에서 살아남았던 이유는 바로 공의 무브먼트였는데요. 그중 상하 무브먼트는 2015-16 KBO 리그에서 가장 뛰어난 선수였다고 합니다. 희관존이 있을 정도로 유희관 선수는 제구력이 뛰어난 선수였다고 합니다. 심판을 속일 정도로 헷갈리는 공의 무브먼트로 많은 심판들은 희관존에 속았다고 합니다. 또한 전성기 시절이었던 2015년부터 3년 연속 싱커 구종같이 리그 1위를 차지했고 2019년 또한 2위와 격차가 매우 큰 싱커 구종같이 리그 1위를 기록했습니다. 유희관은 2016년 두산 베어스 판타스틱4라고 불리는 선발투수진에도 포함되었습니다. 내 선발투수가 쌓은 승수는 리퍼트 22승, 보호된 18승, 유희관과 장원준이 각각 15승으로 팀 승리 93승 중 무려 70승을 기록했고 선발투수 승률만 75%에 달했습니다. 이후 한국 시리즈에서도 유희관은 5이닝 무실점으로 무려 29.1이닝 1실점을 기록하며 두산의 4대0 수입 우승에 크게 기여했고 MVP를 수상하였습니다. 유희관 선수는 두산 원클럽맨으로서 통산 101승을 기록하며 두산 베어스의 대표적인 투수로 자리 잡았습니다. 베어스 프랜차이즈 최초 7년 연속 10승, KBO 역대 4번째로 8년 연속 10승을 달성한 선수, 2013 플레이오프에서는 MVP를 수상하였습니다. 또한 유희관이 있던 두산 베어스는 2015, 2016, 2019년 한국 시리즈를 우승하였습니다. 유익하게 보셨다면 좋아요와 구독, 알람 설정까지 부탁드립니다.